位观众朋友，大家好啊！我而家喺东川路同白云路同东湖西路交界嘅地方。咁我今日分享嘅视频咧就系、是、全程咧就是、东川路嘅街景。咁啊，睇睇今日系大年初四。而家是下午1:40左右，今天天气不错，都有些阳光，就温度大概现在是大概11-13左右啦，比昨天暖了一些。现在我们在东川路和白云路东湖西路交界的这个地方，就沿着东川路呢就向北，即是烈士陵园的方向行。呢度就是東川路四號，東川路有些店铺都啲食肆都关啦，年初八你写住年初八先至开，呢间食煲仔饭之前嚟过几好。我而家喺东川路向北嘅方向，嗱呢度一间新华书店系。呢附近咧就最大嘅一间书店，咁上边咧就喺四楼应该就有一间古籍书店嘅。东川路。呢个是东园大街，好长嘅一条街。嗰度有一间大同琴行旗舰店。呢间餐厅都开，13葱，乡下菜，地道嘅粤菜餐厅。饱饭啊！顶个饭啊！顶得啦！啊，跳完就得啦，唔好再跳啦。呢条打横嘅系东华东路，马路好少车，好明显系私家车少咗好多。我而家繼續咧，就沿住東川路向北行，即係向中山二路烈士陵園嗰個方向行。咁度啲街鋪全部都關咗啲，可能過年都係。
都冇開啊！對面咧就係東川路小學，東川路小學喺對面。呢啲鋪多數都係咧就月八號，即係年初八先至開工嘅。今日係年初四，今日天氣都可以嘅。東川路78號。呢度是東城南街，東城南街呢度系東城北街，東城北街。呢度系東川路88號。間就賓館嚟，東川路90號。呢度是東川一街，呢度有一個市場，一個肉菜市場，入面都好多鋪開咗，有啲都仲未開。呢度是東川一街。我哋行翻出去，呢度黃昌路，
東村新街市。東村新街市。利口福，利口福是廣州酒家的一個品牌，咁啊專賣啲糕點、點心、禮餅，開咗好多分店啊！依家利口福，依間就東村酒家美食，我依間係一般餐廳。合同到期停止營業，呢條街是東村二街，東村二街這裡有一間東村廣州工程技術職業學院，咁兩邊就職業技術學校、外語職業學校，呢边是东村三街，呢条街就是东村三街。咁又违规啦。中国交建是被这个地铁工程来的，广东省心血管病医院东村路96号，广东省心血管病医院，全部违规晒，都违规咗好耐噶啦。一路是避到呢度，前面都是呢度廣東省人民醫院，呢度就是省醫了。
就低差行去嗰边啦。省人民医院东村路，好大啲工程机械喺度。呢度是白云一街，白云一街三号呢度。东村一路，东村路差不多三分一都围蔽了。这个工程我看都还有相当长时间这样围蔽来施工。这里就有烈士陵园，这里是中山，那边是中山二路，这边就是中山三路，刚刚这里是交汇的好像。这里就是省广东省人民医院。呢度有一个地铁口，就是烈士陵园站，是地铁一号线。对面就是烈士陵园了。今日的视频分享就到这里，多谢各位观众朋友，多谢你们的观看和支持，多谢了。